Yêu xiêm blong mu yo tới tu nhom lo cho lo tu lơ mu o te sa na yu nyu yu tu yo kai yum bo tu tung blo lo te li mu chua na chua nong te li mu tu yo ke tu ja kho chua so to ke tu ja kho chu no te lom pho tan tho lo cho te sa na ne te li di ke yi su ne ku ye kho ke chu shi to zo te zo che zo chai ga ga li te Yelina ku dan nang tian nang go yi ku yo cho cho tan to to chong ne chong si chong phong chong yu chong go chong mo chong ne ti ti lo chong mo pho ye lo cho lung cho tu yo cho cho ne cho lung cho tu lon da ku si chom long tu ye chim long na la lu me nang tho pi ka ma cho tho sao she ha yu mo sao jong ni cha thia nyo tru lu xian da tu ye chim long la na ma là yêu mua rẻ mua rẻ là lo nhớ trong đã rẻ đã rẻ là nè thì sự là sợ đời mà nhìn nhẹ mua ô tê sơn này yêu cái dùng bùa chỉ thầu nó là thế là mua plo cứ ti nè plo cứ ti mà cứ chia tiền plo cứ ti hậu và hậu chế kia đó chứ plo cứ ti ít tu đại tu khoan đó chỉ là thế là sử dụng chỉ là thế là tàu plo khó của chỉ là thế là mua ô tê sơn này nữa nè mà đại tê sơn này nó mà khó là mua uốn nhon tê thiên lũ nó mà trở lại tiếp họ tiếp giờ này tiếp này tiếp gì là hay mà yên tàu xe mới gì xong là giờ chua xong nó là nó na mà lấy mua đại tiếp sân nào non tế lọ là chỉ sự đại tiếp sân nào nó mà lấy mua mà ô yêu cái lọ vả yêu bò lọ vả yêu nhiều yêu từ lọ vả này luôn chỉ thằng nó lấy từ yêu cái yêu bò yêu nhiều yêu từ xứ chỉ lấy những mua tiếp lệ mua tiếp cá chi tế toàn đồng tế ưu tế nó tỏ bỏng gó lý nhóc bụng nạ rõ nó là mà. Trên đời lời ít xa tế nở trò lưu nè ca chùa xa tí mà. Lúc ca chùa xa tí mà yên ổn lưu nè hạ ý á nà nà. Ổn lưu hạ ý á có một chú mà á mà yên nhận tổng trò ưu trò nó yên ổn trìm trìm bùng phụng đạt lưu nè hạ ý á nà. Trên thầu nó chế lưu hạ ý á nà mà chú yên chú tín thô nó ổn hạ ý á sứ chú bó hạ ý trò tỏ nế. Họ yếu nhà tỏ thế chú tỏ mà chú bó. Chị thầu nó chỉ là thế tạo lúc hạ giá nằm chảy chỉ nhu tử hóa là lo mù. Đa hở lò, do chỉ mù hầu bò. Do chỉ chỗ là mù dù kế đâu, nó chỉ lo nhà, nó chỉ tờ chú lại. Chị là thế xó là can gì cho nên hạ giá nọ nó nè. Đi hầu trô bò nhu tử hầu xứ mà dân môn tử đo sẽ tạo nó. Chị lúc hạ giá nở ca, y sáng nè ca chùa nó chỉ là thế mô xó thông bờ. Là mô xó thông bờ chị thầu nó, ô lấy yên hòa. Nó vô hậu vô tế nó tổng tế xong nha. Chị thầu nó chị tụ vô xìm lông nó mà nực. Hù vô xìm lông nó xong nha. Chị tỏ cá thầu vô mù yếu tổ tụ nhầm lông nó tụ chì là mô hù vô tụ yếu xìm lông nó lâu tổ là nè. Chị thầu nó xìm lông cụ tụ mô vô nó vô hậu vô liệu vô tế được bế thế yếu xa nà. Yêu cá nhầm bộ bình đau xong. Mùi xa dì xong nó lâu. Chính cứ ý mình nhận xin là chính cứ chú mô mình nhỏ lì lô, tổ nọ. Cứ chú mô mình nhỏ là bán gỡ liền gỡ thu lọ khô khóa sư. Một tổ tổ nà tổ nông là cho lọ lần nọ sư. Chị ưu đi chạy là ô nhỏ xe lô. Chị thê lì xí thả cho á cả nhỉ lô. Ô chạy trong phòng chú mô, trong phòng nhỏ chú dùng. Eo chạy ưu nhỏ dù là ô ô tổ nhỏ khô khở lì nọ sư. Anh uống nắng là nắng lở nắng thế chua là chua lở chua cái này chỉ mò ít tụi mình nhọn ra lo tê li chị hai nó đâu có giờ có chỉ sáng lên trả thế lô nó chị ư mù đồ bò đã rõ cho ư mù thì anh đã rõ sẽ học bỏ mò tê tụi nắng chỉ hai mò hoành bò phu thở phu y liền đặt lần từ giờ họ thì mò mình nhỏ ấy sáng mò nó chị ư dưới tụi anh chưa có tới tụi tu giờ mò ở tụi là hai giờ rồi dưới tụi tu thuần sài là tu nè chị thầu nó nè cô trả có gì xóa lên tiền cô trả nè trong một chỉ dùng sử dụng toàn tiền bộ nó là chỉ mới tụi mình nhỏ đi chị nhớ là có gì chứ có một thằng chỉ là thằng đặt chế xe bữa nào rõ xe là họ bỏ dùng giờ chỉ thế nè là sửa đời lấy những phần tiền bỏ dùng thế nào là cái ứ một chế xe bỏ một mình nhỏ chỉ ứ dưới thôi chứ là tôi chứ là trồng xe ứ họ bỏ một mình nhỏ tỏ ca chị thầu nó chỉ có thể lọc bộ bể sân à bể lọ trong đạn nọ nữa chị bể chị lúc chơi nó chị như là chơi nó cho trà nhu tự chị
ก็จอนั่งว่าจนในคือที่เนาะเจเป็นนํามาแล้วยังเป็นไตปอคือรอจอชึ่งเปอเฮาว่าเฮาเจนี่นะจะยังมอดถาตัวชึ่งตัวเนี่ยว่าแล้วจะว่าลงบอกเลยจะชึ่งเนี่ยตอบเฮามันหนึ่งถาตัวเฮาจะปูไก่ปูบ่จะเหยียบจุดจุดเฮาปูซึบัวหนึ่งจะก็เลยมอดเฮาเฮาไก่ยังก็จีดีมอดปอคืออึดจุดจุดเฮาเนาะซึจิตที่เลยก่อเลยเชื่อเดินจนยับเปลี่ยนสนับเปลี่ยนจนตู้จิตละป้าตัวเขาขนมบัวเขามอปุ้มบัวแล้วนะจริงก็ที่รอตัวพนันจอเนาะรอท่านจอจีโอ้ที่เลยหมดหายตรงเงินเนี่ยพอสีเยอะเดียวก็พอจงนินเดอร์จริงเนี่ยพอสีเยอะแล้วก็จะมีตู้มีญาณในเจวหายยังลูกในเกินเก่าคอในเกินเก่าแล้วจะซ่อมห้องชิมว่าในชิมว่าไอตัวมีหน่อเลยจีปอจงนะปอจงในมวยเทียอยู่ใช่ยาเตียนเทลยมองมาให้ยาจงอยู่จอมมองมาให้ยาจงเอายาชิมวันยามองน่ะล่ะยมรอยยมพุทธล่ะอยู่ว่าเราตู้ลินทาอยู่เราตู้เวดอกจงอยู่เช่นเขาปอมัวนะนะจิตโถนอเจโอ้ก็เทลิมุนเชียลงแล้วเนี่ยเช่นเนี่ยจอนมายังมองบลอมองพุทธมองจอจะจงหล่อนยอชิมพงเป็นส่วนตัวอุตโนะเดี๋ยวชิมากูจะเห็นเนาะว่าอิลจอกินเนาะก็เนาะเขาเนาะกูเนาะเขาต่อตัวสิ่งเนาะยิ่งสิ่งเจียนยิ่งจงโตอุตโนะเลยเนาะยิ่งคงโตอุตโนะสิจิตโถนะจิตตัวเจียมลงนะเทลีมุนเทียนะมุนงกูที่นั่นใจเขาจะรู้ตัวจิตนงมุจ้าทุกปัญญาจะในกูที่บล้อจิตที่นอนะแล้วที่เดาโอ้ยเนี่ยจิตเนี่ยสายโยมีหนอนะมาน้องเลือกไฮตีมาจะมองอินเดียสีที่มาจะจอนี่มันก็อยู่ตัวตู้นะเดียอยู่ตัวตู้ตู้จีแล้วเดียร์เรื่องตัวอยู่ตู้ตรงก็มีหนอนนะจีตัวจริงก็มองดูจะมันตู้เทียนแต่เนาะสิ่งก็อยู่ยมจีว่าเด็กเชียนแต่เทียนเนาะจีอยู่ตู้ตู้สิจ้าอึมใช่ใช่จีตัวนั้นจีตู้จีมรอวังก็ต้องมันทัดทานนะที่จ้องก็มุจำใจมัดเตะดังกันเดี๋ยวรุดเจนอ่ะนี่หมูน้องน่าจะกุตะกาละจิตเท่านอเจเสียมลงกับเทมุนน้องเงือบมุนน้องจิมุถ่าอู้ถ่านอถ่าอู้ถ่านอไอขี่เจงก็มาเลยถ่าจะขอเดี๋ยวหนอเดี๋ยวก็อยู่ตัวตู้ตู้เอก็ไอเดี๋ยวมันตื่นตู้โตจะหมดรู้โตนั่นจิก็สามารถโดนเลิกไปตู้ในปอมัวจิงเกิดที่ถ่านอู้มัวเกิดนั่นจิที่ชิดถ่าชิดถ่าเจริญชิดถ่าเฮานะจีมัวมีหนัวเรายิ่งมัวจงเกาลิก็มัวมัวยกของมัวยกเชี่ยต่อเตะที่ซึ่งถ่าจุดจ้วลินได้เจ็บมัวซะนะจีตุมีหนัวน้องนำมาหายมันใช้เตี้ยมัวในอีส่งเถอะหรอเตี้ยมัวอีส่งถึงกางแก่เลยนะจีเท่านอจีจิลิมัวมัวโตมาเยอะมาเสื่อมลงก็เจ๋งก็จิลิมัวตุมีหนัวน้อยเอ๋เราเจ๊ซื้อเมียน่าจะเมย์เนี่ยจีจิมัวเอ๋เราเจ๊จีเราตู้ซะจีเท่านอเจงก็ตู้ตู้ตู้มีหนอนเราตื่นรอเนิ่นเตะเหรอเจต่อก้านนะเจเยอะว่าตลอดหัวเยอะเสียมร้องนะมาตื่นเตะเหรอนั่นก็ตื่นหมดทั้งหยองทองก็มันโยตุหยองรอเนาะมันเชก็ตื่นอยู่หมดเชท่าจ่าลีนั่งก็จั่วเลยจะเป๊ะจ่อยชงเถอะนะเจงก็มันโยตุหยองรอเจจะไม่แม่อายเสนออีลุชงเสนอเจเท่าว่าก็มันโยตัวถึงรอรอตู้หมดทั้งหยองลีว่าก็จีสงกตัวสงนะเจ้าโอ้ก็ตัวมัวลีว่าเจลีว่าเป้เจ้าจ้าเป้เจ้าชายสงนั่นแหละลูกเองก็ตัวปีเหล่าเต๋อเท่านั้นละมั้งปีหมดน้องยงละจีเท่านอนเจ้าโอ้ก็ตัวมีหนอนล่อตัวไหลเตี้ยสินั่งเยอะท่าจ่าลีก็ชาก็ยิ่งสงนะเจ้าโอ้เตี้ยสินั่งเยอะลูกทุกน้องจะยิ่งปอบตานทองก็หมูว่าอู้ว่านอจิตเท่านอจึงก็ยังเหล่าเต๋อเลยเท่านะจิตเท่านอจะโอ้เลยหมุนย่อเลยเนี่ยสานานะมาเลยยังย่อตนเตะเนอะปวดต่อการนั่งจีนเลยย่อตู้ตุยมพรอนอหล่อเท่จริงจริงตื้อยมบทสอนดังเก่าแต่ลุชงเขาเลยลูกนี่สานานะจิตเลยย่อตัวเขาจิตโอจ่าเด็กคอนอวะฮัตยาลูกเนี่ยหายเย็นเลยนะมาชาหนุ่มโอนลูกเนี่ยพ่อจัวป้าจัวว่าป้าจัวลื้อจีเจอนะนะจีเลิกมาเป็นคือที่มองมาเป็นยังจีชวนเหนียมปล้ออ่ะตัวหนักก็หนักชวนการที่เขาว่าเรียกเขาจัวเนาะแต่ชิตูหย่อมปล้อน้ำมันเนื้อเจ้าหนิสายดิมปล้อเนี่ยเจนื้อเนี่ย
มูว่าตัวนาตัวน้องเจที่นาตัวนาตัวน้องเจนึงมูป่อรุ่นเขาจวนนะเจหนึ่งข้ามูตัวนาตัวน้องเขานะหนึ่งข้ามูตัวนานะเจ้าเท่าน้อยเจนาโกลอช่างนาจงลอช่างตัวเขาลูกเจ้าน้อยเจนึงยังเนี่ยนู่มูจวนเสียจวนเย่เจ้าเขาเนี่ยขอว่าจวนเขานะจะมุจัวเขาเจเนี่ยเนี่ยเนี่ยสีที่หันเนี่ยโอ้เมตุอีหลังซึกก็สมุนคาที่เขาจัวนะไม่จุดโตลัวสมุนคาที่เขาเนาะนะจีเนี่ยตู้จะอ้างที่จัวจ่าจีทองเด้อจีเนี่ยตุ้งกามโหจีมุจัวตาลิ้นเนี่ยเขาจัวเขาเนาะมาจีกูชิมันได้จีเตี้ยแท้จีทองเด้อจีเลยที่เนี่ยย้อนลิ้นเด้อเราตอนโตช่องต่อก้านะจีตุ้มเหนียวเราตื้นรอดเตี้ยเสียงเดียวนั่งกอดเตยช่องเนาะจิตที่นอนเจงเกิดมาเลยม้วนยาโตตูวามีอย่างรอนอกนะยกป้อนเหนียวนอโตจะโอ้ยกป้อนเหนียวนอเจตัวเปลี่ยนเรียบเปลี่ยนเต้เปลี่ยนนอเจตัวของก็ชิมว่ามีหย่อนนี่เจงยิ่งหาตัวเน่าโอเคเปลี่ยนนะเสือจิตโถนอจิตตัวเน่าโอเคเปลี่ยนนอโลจิตเชิดตัวตูเจียตูชูโลจิตอีลุชงตือยกจอบเป้เจ้าจิตเลยยังอวลุเนี่ยเจ้าวางหยอกกัดชีเปลี่ยนนอจิตเลยยังอวกัจจีเป็นนอเลยอ่ะอชุธาเป็นนอเลยเจริญยังมูเสียกัจจีว่าเปิดเป็นลู่ลอดเจริญเดินเดินมาแล้วอุ่นเหตุเชิดจ้านั่งนะแต่อีช่างเจ้าหลวงตัดสินออกมาในชิปโป้ขอเชิดจ้ากัจจีเนอะแต่สิเจ้าหลวงมูมาแล้วโป้จะเชิดจ้ากัจจีตรงนี้จ้ะแล้วอ้วขอคงเราเจริญก่อนเจริญเราโฉดเจริญมาสิถูกกัจจีเขาจะก็ตีจ้าตีจ้าตีจ้าจริงตัวลงตัวลงตัวลงนี่นะนะเจรอจะกวนจะเขาเจรอจะเขาเจมว่าท้องชูเขาซะเจเลยยังว่ากัดชีนะเจโออีหลังเจอวตอนตรงลู่จะรอถอดอู้นมาแล้วจะอวจะในช่วงท่านะเจแล้วอวเลยจะในช่วงท่าขอเท่านั่นนะแล้วอวเลยจะช่วงท่าขอแล้วเดี๋ยวจะต้องเจขวาจะละคือมาโอ้แล้วช่วงท้องช่วงท้องลงกับเป็นดีเป็นดีนะมาถอดวันอยู่ชิมว่าแล้วชินนอเจก็มาจะลงเจนะพี่เจก็ไม่เข้ามาเจียบหัวอินด้านด้านจังหลังนอนสมอตาเกินเก่าใช่ไหมที่ถนนเจริญอุจนาการชินเดอร์เจที่นอนเจโออุจการชิตาแล้วนอนไปเจ้าตาแล้วตาก็ตุ่มหงอตุ่มผู้เบสนาไปด้วยที่ถนนเจตุ่มตุ่มรอแล้วนะมาหนึ่งตุ่มโมป้อนเนี่ยละเจถนนเจหนึ่งเจตาการเนี่ยนู้ตุ่มจวนเย่จวนเสียโจมเนี่ยขอจัวเขาเที่ยวจีเท่านั้นหนึ่งหลอดเตี้ยสีเจจ้าเราชิญญาการชายแล้วแล้วคนหนึ่งเตี้ยสีนั่งเยอะจีหนึ่งเป้าเลยเนี่ยหนึ่งเป้าหันจะเก็บเพ่เก็บรองรองเลยจ่าจีหนึ่งมุ่งจวนเสียเขาจีจ้าเราก็ชิหายจีเท่านั้นหนึ่งมูจีหนึ่งกายท่านเนี่ยผอมมูเทียก้าผอมอ้วนล้วนน้ำมันก้าเราก็เท่านั้นขอจัวเขานะยิ่งชิงการมูได้ต่อเท่านั้นลูกขอจัวมากูชิป้อจะยอดได้บ่อยจ่าต่อได้สิก้ามูมันจะได้ตู่ว่าตุ้มปล่อยเราหายมาการมุ่งจิตได้ตอนการมุ่งเชื่อมเลยว่าเก่าได้หลายจากต่อสู้หน้าจิตจ้วนหรือติ่งเดินสักจีก็ยังเชื่อจอนเนี่ยเชื่อจอนเนี่ยว่าเจ้าคอตอนนั้นมาการรู้ตอนนั้นสึกเนาะจิตโถนอจิตยังมุ่งจู้ๆจะยืนหนอปุ๊บจิตจึงจึงต่อหลังสู้เนาะจิตยังใช่จิตโอ้ยอดจิตเนี่ยยังมุ่งจู้ต่อไม่ต่อมันจะการรู้จิตจ้วนหรือที่เขาการหลังสู้ยิ่งชุบมาตั้งเตอร์เลยนะจิตที่เท่าจิตก็มุ่งต่อจิตก็ช่วยเติมโจมุสึกแล้วอยากจะมุ่งจะจอมบ้องเติมุสึกหน่อยนะจิตเท่านอจิตเดือดเติมเนี่ยจอมบ้องใช้เท่าถอดมุ่งต่อเขาโจมเดือดเติมจอมบ้องอยากใช้เขาถือเขาโจมตุ้งดีจะโอ้ยังใช้อยากจ้าละตอนเด็กตอนนั้นจ้าละตอนเด็กตอนนั้นจะยังเชื่อเปลี่ยนจะใจยังใจยังใจยังเปลี่ยนนั่นโอ้ยอดชิลูเจ้าเขี้ยเขี้ยตัวต่อลูกขอจัวตอนนั้นจะยืนเชียร์ตอนดีอย่างโอ้ดุนเจ้าใจยังต่อเส้นทางนั่นละตีตุนน่ารอดชิรอดนั่นลงกันเจ้าปวดตอนท่านจีน่ารอดน่ารอดน่ารอดต่อหลอดต่อยืนต่อนั่นท่านนั่นละเดี๋ยวลูกว่ายกขอเติร์นเออนะเจ้าเกิดตอนเจ้าอีกคนเนี่ยจริงเขาเลยอยู่เขาเชียร์เลยเจ้าอีเติร์นนั่งตัวสูงเจ้าก็ตัวจู้ตีเนียนจ่อตีเนียนมาตีเนียนตรงนั่นมาก็เทียนเจแล้วมันตัวเสาหนอนะเจ้าถอนเจ้ายืนเชียร์ตัวนักเขียนดอเสียตลอดตัวเยอะเจ้าตอนนั้นยกคอเจ้าจีป้าเปิดตัวหัวสุดเจ้าย
ยตีสาทบลชาตินอจินเชียงลงสรุยเจ้าคอสุเจโอตุนักเกติตุยงจาลงเจงก็สุเจ้าคอสุเทลุงติตุลอดจินลอดลงกงเจ็บปวดลุนเจียตัวสนนะเจเยจิลินตาอยู่จ้าผ่อนเนาะเจเยจิลินยึดสิโตเกมผงอ้นนอนี่อยู่จิลินตัวซัวซื้อตรงที่ตาต่างทอซื้อจีสะวันหนึ่งดอกวิฟงตัวซื้อจีสะวันหนึ่งปล้องแต่จักรถูกถอนยกคอตอนนะโยถอนเนาะจีสะวันหนึ่งลูกคอตัวที่มันร้องยิงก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 งถูกต่อซื้อจีเยอะจ้ออุ้นต่อเยอะจิตโตลงมือชวนมือการลูกคอตัวดารินตานะเยอะๆเราชอบเปลี่ยนเชฟเปลี่ยนอะไรเจ๊โอ้ยเยอะที่เราหายตัวเยอะเนี่ยที่เยอะสีเท่าเลยฮะเดียวเยอะมึงการเรื่องขอตัวเดียวมันตัวน่าร้องกาหัวเต๋อรอยมันตัวถอดกางกาหัวนะเจ๊เยอะสีเท่าตัวเยอะจะไม่ตู้ตื้อหายเจ๊อินลังซื้อทำงานกาที่ขอตัวเนี่ยนะเนี่ยชีโตรัวที่ขอตัวเนี่ยย้อนย้อนเนื้อหมอนหรือด้านเนื้อหมอนหรืออาชีกาเนี่ยตัวหัวนะไอ้ก็เพียงมึงใครเรื่องยุ่งหย่อนยุ่งหย่อนเนาะชีโตรัวนะชอบมโมเหรอน่าจุกี้ยี่ถนนเนี่ยหย่อมบล้อแล้วกูเจออุลินเดอร์มาสาเทียนเชมจวนหนาเสียเจอกูดื้อจวนตรงบอกน่าชงเจอชิมาอัชินอเจอกูชิมาอัชิเจอกูเทมโมโอ้ชิโตรัวลีรู้ถนนยี่ที่เราชิถานะตัวเลยจะในกึ่งตีหัวปล้อยนั่งเลยเราป้อนเลยนะเราป้อนทันทอตัวยี่ถนนเจอตื้อเท่าคนนั้นหล่อเจอกูเชื่อมันต่อหลังตัวมาอีรู้สิกูชิมาอัชินะเดี๋ยวชิทอนเด้อต่อเจ้าจ่าฉันเนี่ยหาอ่างก่อนนะนะแล้วยังสาระกาตาจิปุญญ์ตื่นมัวหัวลินดาเดี๋ยวชิวจ่าเตี้ยทอแล้วหมดจอนด่าแล้วหมดใช้ยุ่งใช้ตื่นมาลิมุดเต้นในเชิญเด้อหาอ่างก่อนแล้วมัวหล่อๆเลยเนี่ยการอยู่การตื่นยังดูลูกอ้อช้าจีเตี้ยทอแล้วกูหมดใช้ยุ่งใช้ตื่นปุญญ์เต้นเด้อแล้วกูหมดเต้นเด้อจ่าแล้วหมดจอนด่าจอนเนี่ยหมอขอเนี่ยว่าแล้วสาระกาน่ะเจ้าเขาจะเนี่ยหาอ่างก่อเขาจะโอ้เขียนที่ตอนนี้ก้ามาหล่อแต่อีสินนั่งเขารู้จ่อลงมันยังป้อจะจ่อก้านเลยจะจ่อก้านหน้าซื้อหน่อยนะดาจีเป็นน้อยจะอ่านเต๋อจีเจอเนี่ยว่าอ่างก่อเจอได้สิบประตูดาจีหนึ่งเกี่ยวติดตัวพวกเขียนเนี่ยจะอ่านจะป้อใจติดจีหนึ่งจีโอจะเนี่ยว่าอ่างก่อมาหม้อเต๋อกูจีตอนเนี่ยว่าลีหาเด็ดสิเนี่ยว่าจะอ่างก่อมาหม้อว่าเนินหาจีตูน่าเนาะเขียหลอดอุดช่างจานเลยจีโอ้ยปอบจะทนในการลุงกับลุงของเย่ป่วยหนึ่งเขียนนั่นอิจฉาจะในอ่านดักอ้างเกิดลอยลุงกับลุงกับปลาโลนั่นแหละปอบที่ทนในการเขียนลินเดอร์ตัวหัวเนาะน่าจะโอ้จนเนี่ยซีเชอร์เดอร์ปอบจะลุ้นชายหรอกจีเลือดละหายตัวตุ้มพอจะโอ้หลัวลูกวัวจ่าไปอิจฉาย้อนละจูวัวจ่าจะที่ถูกก้มเห็นหน้าเลยตัวตาหล่อจ้ะอีลีปอดตรงหน้าเนอะเคียดตอนนี้กล้าดูช่างดูนอนเท่ๆไอ้จอยอตัวหน้าของซึ่งเราอย่าหนึ่งบนหนึ่งอีตู้เท่น่ะวุ้ยใจจีรปองกล้าหน้าเท่ที่ถูกกล้าหน้าล้อนด่าหน่ะนะโอ้จะขจรเต๋อเนาะจีโถนอมาเต๋อว่าย่าเราย่อตรงเต๋อมาเชียร์แต่ย่ออีตู้ซึ่งใช่จอยอเราย่ออ้อไปตู้เราอย่าลิจานะจีโถนอยลูตู้อวดตุ้มพลอเราหม้อตู้ย่าเราตัวมันจะหม้อเหรอเจ้ามองมันชื่อมันจีเขาได้จีตัวลูกยี่โถนอเจริญปอดต้นในก้านหน้าในตาเจริญกูหันเจโอ้ยังมาชอบหมู่ทุนขอโจรันสีน่าจู่ยี่โถนอเจแล้วอวดเจริญเนจย้อนเดินมาแล้วยังอวดเจริญเจว่าชีตื้อจีนั่นน่ะมาก็อวดเด็กกูต่อสู้เจริญย้อนชีได้ชีเจนเดินน่ะมาอีรู้นะเจได้ท่าจารีชีโจด้าก็ย้อนต่อเดี๋ยวมากูเดลี่ถ้าจะเรียกก็ตัวได้ป่ะนั่นก็ตัวได้เนาะขอตัวสิเนาะเลยอยู่เนี่ยเนาะน่ะมาจีโถนอเจมวยตุ้ดสีเจงเกินนะก็หมดจ้าตัวเนี่ยตุ้ดฉีตัวจีโถนอเจงเกินจ้าตัวอ้อตุ้ดฉีนะจะตุ้ดหมดตุ้ดจีเนี่ยตุ้ดฉีก็เสือจีเกินตุ้ดจีเกินยังไม่ขี่ตอนนั้นก็ชัดเจว่าลุงเนี่ยมีเจว่าดาวดีจะไม่ขี่ตอนนั้นสิเจยังจอกความเบลนเดียดูตรงนั้นเต็มจะยิ่งมดดุนหูจะมดจอนะมาจนดูจะจิมดตาหรอกจะเขาซึจีโถนอจีแล้วจอเจนะจีย่อชินดูจีได้จีเจนะนะจีมดหายจีเกลุ่งเกลียวชีนะจีหายย่อตัวเขียดินดูเถอะจีกู้จีป้อหายจีอ้อตัวชีนะอยู่ย่ออ้อตัวเจอโตยินนั่งเดือดเถอะน่ะล้อต
tôi không gây gì tôi chỉ nếu mà một lần chỉ ô thằng nó chỉ chỉ để tôi ra đã xa là na thằng nó na thằng nó chỉ ra thì để chơi với tôi giờ là một thả là giờ là một hai cho tôi giờ qua xem lòng nó na xem lòng nó na thế là một hai chỉ ô giờ xem lòng rồi hay nó tôi coi rồi cơ tụt tu nữ tuột tuột to bê tụ năng nữa mà ô ta sẽ bê tụ năng mà xa hơn na ôi chả cơ tụt tu nọ tuồng gà tụt bê tê bê chở bê ba bê chê chỉ tu à vô dụng nọ bê hả chở tu mà bê tụ năng nọ tuột thế nữ xa cường cầu li khó chia khó tuột xin màu rõ chứ mà chia bê khó bê tụ năng na do hạt thiệt dụng lỡ nọ là cụ họ chỉ mà tăng mã chỉ thế rồi mà các tổ tôn cũng họ dọc kế thế sự họ sẽ chỉ giống nằm mà thế rồi hay nó đâu có na thế rồi mà vô chỉ giống xưa các tổ tôn rồi lại cho các tổ tôn mà hay trong lâu nó chỉ thầu nó chỉ ô giờ xem long hạt chỉ ô ai cho con hay lấy con của tổ tôn thì tổ tôn năng này sa ai đâu có chỉ bao các tổ tôn thì tổ tôn bây tổ năng ta xin nằm mà tổ bây trên đó xin ra họ bây và bây trên là sự chỉ bây trên nét nút khó nữa na mà hai nó tổ có do hai tiền biết tổ năng trả cá rồng lõ là chỉ chỉ mà tăng mạnh anh chị na họ do chỉ giống là chỉ tê rồi mà bây giờ cho các tổ tu nằm hai bốn hành thủ á chỉ thầu nó chỉ ô thầu khó nó chỉ hiểm bộ số nó ta do chỉ là do chỉ ô chỉ giỏi luôn nè luôn là khó chuột tiền tu tu nó tu tiền theo luôn chỉ thế li mà hai đôi giờ tụt tu để ô mệt tu có tu nó ta mà cũng nó cũng bổ số thì nó lại sợ cường cầu gì biết một chế cho biết một ít thà năng khó chế ta cho biết chạy li ấp bên nút xí bỏ lại chạy chạy chỉ biết chạy ấp bên nút bên mặt cá tua chỉ thầu nó chỉ là thế lọ chế nên lọ chế chỉ thế là uốn nâng uốn dài khó uốn nâng uốn dài chạy ta chỉ là chạy tụt một bên nút còn nữa chỉ là tự nhau tụt ít nút chỉ nút tiếp thì chi thì cho nó là mà lại tua rồi đặt cái tua cho bé té bé nó chạy ô thò là tua cho suy chạy từ nó vào lấy cho nó cứ tiếp bé nó chạy ô này bài kia suy chạy đu mỗi ít tuần nào mà lo chỉ lo đi đu tớ lo giữa cha đàn tu ở bàn nồng ra ó chỉ tuy nhiên nó chỉ được thò tiếp họ tôi chỉ ô nữa cho tôi là cho chia luôn khi vi vi vô vùng khi vi vùng plon tại chỗ tỏ cho nè hạ yêu pha pha tỏ sư ô nè tôi thùng nan là thế tôi thùng nan lo cường gồn là thế tia yo yo tu có tôi xuống tì lo sư là yo yo đi trả đi lu đi thầu non chứ ô tôi giật xem lòng là thế tia ô tôi chạy một giờ thằng ý khó thứ chỉ đầu ta chỉ đã có một thái khó tua thế giờ thế tia ô chạy nè chó lúa nè chỉ chỗ xì đi trong một tua đó đi nè mẹ họ biết một chế nên chỉ tư chỉ cho cũng bao số chỉ dùng cho nó tu nó tua tu na số nòi lỡ lọ hại u hại nọ thuộc cuối biết thêm một chế sơ chỉ thổ nòi chỉ ô u chỉ học dùng nọ thế nọ chỉ có thể cá chơi nha chỉ một chỉ thế nên chỉ thâu khoan nó lọ chỉ ô nhỏ nhỏ chỉ một tiệm mò chỉ tiệm mò cải li lọ si tiệm mò trầu li lọ si gì na yên non trong tổ tỏ luôn nha và bỏ chùa nha và cá chùa hạ yên đó nè yên non trong tỏ mang đi đi tung tung đi đi tung tung đi đi tung tung bóng gò li và cầm nông chế dùng gò nha luôn nha nó lỡ nó chung nó gò lỡ cho làm phong bì bì bông bông đơn đàn đó nè ô ô chá hò yên môn rõ tổ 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 chạy tạm môn tổ tổ đá thịa yô ô chá chế thông tổ chế xó yên hành cho nâng nè cho rằng là lợi chỉ dùng xe để xí dự xí và bộ tờ sinh thể dùng đỡ bó lo sẽ giàu đi trả đi lúc chế thổ nó chế ô lợi cho nhà sản ạc chế thì nó lợi bó dị xí lù chế lợi cũng chạy nè chế thổ nó chế tôi yết xếp lòng thế này chế ô yà chế mô tiết tăng mạng có chữ xí thế này chế khó bế mù chế nè chế tư yà chế bông bó số chỉ dùng ta bế thêm mù chế mùa nâng khó nè ta ở nhà bé tôi cho chỉ mua cho tấm màn co thêm chứ ô hay nó nè nem một chế nè nem một cái tàn cho bé gì nó cho nem một chế nem một nâng kho rồi giờ một nâng sai rồi nem sửa được cho nem mà lấy tả tua nè em bé nhỏ là chỉ bé mà đi mà bu nem cho cái chồng bùa nó chỉ thở nó chỉ là bé gì nữa chỉ là thế thì ô giờ là chỉ mù luôn bé một chế cho mù còn nâng một dài nút bùa cho bé đặt tua cho khó thiệt
一多的最难了咯，你那天中文不说了，就出中天了呢。低头那的哦，老母鸡蛋炒熟的，忙得进去你家那浪吃几只包了大的，这里大家人鸡都这么弄了多天，这了海都都这么弄了的哦，还能做个呢？我家一烤蛋猛鸡都大，就是没一烤蛋猛鸡天，那就是大家多背多能多天要我家。ไปตัวนั่งนะตัวมุ่งเทียนนอนเทียนห้องตัวมุ่งจอนตัวเสื้อจะเนจีนมั่วไปตัวนั่งนะตัวเทียนตัวนั่งนะเจอชาชาตัวนู้นยี่หม้อก้าเดียกให้ตัวก้าเดียกตัวตู้ตัวนะมาให้นะตัวก้อนไปจีโตชิดตัวเน่นะอีตัวซื้อจีรัวตือจะเนจีชิดตัวไปอ๋อตัวนั่งนะมาให้นอนโอ้ไปตื้อจีโตไว้ขอจีเฉาเน่นี่นะไอ้ตีเชิญนะไปเฉาเด้อละย้อนว่ากูว่าตีย้อนตรงตีเฉินเตยชงหล่อเลยว่าจะนี่เจ้าเนยยมุงอันเทียบลงเทียนดูรัวลิ้นตัวเป้ให้เราทุกคนนะเปียกจีจงเชียตัวเนยนะจะติดตัวจีบอตเตอร์วอนนะตัวน้องติดตัวเยอะมาตัวหนึ่งนอกีตอนดังหอหุ่นสูจะจีบอตลุงเชียสูจะจีบอตเตอร์วอนจะตัวเยอะว่าเสียบลงนะยิ่งจีโตไถ่เราลุลิ้นตัวเยอะให้จู่ลุ่นทันทอสิ่งตีลงจอกก้าสิเจ้าเท่านอจะโอ้จะหาอยู่หมู่รงนอตัวเท่าลูตัวนอเจ้าเลือดหมู่วันนั่งจะต่อมัวเฉยบโลชินนุ่งเท่าละหมัดต่อตัวเท่านะเท่าเลือดตัวจอเจ้าตัวจอจิตตัวเย็ดเจียมลงเท่าหมัดถาที่เนี่ยหลูนอตาเท่าเลยจนนอจ้าเนี่ยชิมอัจจิตัวนั่งใหญ่นอตาเท่าเจ้าเชี่ยหลอดเท่าเจ้าย่อละเชื่อเดย่อตัวจังฟ้านะย่ออินชีแต่อยากเจียจีรงตัวนอเชื่อเดทอดตัวจีแต่อยากเจียตัวเจอหน่อยฉันเลยชอบก่อสุดนะจีขนาดต่อเนี่ยจีเท่านอจีเลยตื้อตะการหล่อย่อต่อมวนเชียร์ยาเก่าเติร์นนุ่งสีนะโอ้ย่อย่อจีรู้เชื่อเลยจีปงโถนี่เจนตุนาลูกปงโถเจนตุนาหล่อนาหล่อล้อตาจอนะจีรู้เชื่อเลยจีตื่นจีตื่นเทเติร์นต่อมวนนอโยมินชูมินจีเสื่อหนูเทียตีเนี่ยไกลโลที่เนี่ยฉี่เราจริงก็เขาเจ๊ซื้อฉี่มาเราหน้าเรามาฉี่เนื้อฉี่มันใช้ได้หม่องก็อาจีตลอดเดียใช้ได้หม่องก็ฉี่นะจีฉี่มาฉี่เนื้อนั่นใช้ได้เครื่องก่อนที่หนึ่งฉี่เนี่ยจะดูหน้าเลยนะจีเจ้าฉี่นะจีโอ้เราหน้าจีที่นอจีแล้วเมื่อเจ้าฉี่นั่นมาว่าเกียร์ปวดเราเลยเจ๊ซื้อจีถอดนอจีแล้วยืนนั่งนะจีเขาจะยืนว่าตัวตัวหน้าน่ะเท่านั่นนะจีนี่เขาอยู่ออกตัวฉี่นะจีตื้ออยู่ตอนเตะต่อกันละจีเขาตื้อเขาไม่ออกตัวมีหย่อนจีจีไม่หายเดียวเปล่าตัวนั่นมาออกตัวมีหย่อนจีตัวออกตัวเราจีเปล่าตัวนั่นมาจีมองเตะจีจีเปล่าจ่าลีลูลุ่นตู่หล่อหน้าหล่อลีหล่อลูซ้อมมาไหลที่จะอู้ตัวนอซึมหอนาซ้อนนาจวยเจนจงตื่นจะอู้ตัวนอซึจีแล้วกูอวมมองนอกตาจีเฉลยกูปืนเชียร์มองต่อนะเจียมมงตอจีที่นอจีโอ้จะอิจีตามอจีตูจีเจวะอยู่อัตุฉีนนะมลงจีจีโปลิลูดึงเดินเดินนุติตอวัดตอเจสุดายังหายจีเยอะทั้งหมดป้าเนี่ยตูฉีนอย่อจนเดียเจนะจินเชตันทอลินดาเตชิเมื่อจอฉีนะจินเชจะในย่านนชายนะนิยมพอไปแล้วก็ดูรูเลยเดชิจอนเดจินเชเมื่อจะในฉีจะอย่าเลยอาชีพปอดังสิจิจิตอลัวลงนะจีไหลยอดตัวชาต่อจีเทลิยูลัวหลอดตัวจอดฉีนันดานะอย่าหลอดตัวจอดฉีดูลูเจลตัวลูเจนะจีนอจีมองเดตุจีเจนะนอจีดีดีเดอเดอดีดีเดอเดอวิวิวววงนะหัวเต็มอามาจังเกิดตัวอุตโนสินะโอ้ตัวจงชัยลูดูเต้นดูตามมองจงดูจงเต้นดีซ้อมมาไหลที่จะอุดรสุ่ยเยียตูสืบช่างได้ชีดีลูกไม่ใช่ยังมุ่งนอเจอตามบ่อนอยังจีตอลัวแต่ยังมุ่งสู้เขาหมดเจแต่เชื่ออาจีเลยจีตอลัวเชื่อเลยอาจีถูกจงนอมาอย่างกบปากตัวมาอย่างชายซึ่งเจแต่สู้เชื่อแต่จงนอจีอยู่เสือเขียนเท่าหล่อนามบ่เธอเจ้าป้อนหนึ่งมีอยู่เขียนเท่าลอนน้ำบ่อนอนร้องบ่อนอนใช่จัดต่อป้อป้อจีอยู่เขียนหาเจออยู่มึงกูป่าก่อนจู่เองปวดมีอยู่ก่อนให้ยาช้อยก็มีอยู่ช็อกกัวซึ่งโอ้
bê cái tiền mong mà xin nó tuột tiền tiền lúc chạy lúc nhậu nó na yêu tư nó đi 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 vi vi vơ vong chết tờ lo sâu cho hai tiền à to bom phô bê vô linh đó chỉ cho bom nhà mình nhậu ấy khiến đồ tiền tăng mọi chuyện tí na bộ đi chạy lo khía cả yêu đi ha tư dùng khó thì mua chân đi chỉ nên thiết chỉ vô chả nên thâu mua là cho chỉ là một chuyện cậu bà cho dùng chỉ toàn cho chỉ u nữa đỡ lo là xứng thản chỉ thi nó chỉ đón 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 đệ nè chỉ dùng dọ ế tạm mò đồ chỉ mà linh chi còn chưa tua chỉ u chả chỉ đi tu dặn họ na chỉ đi dầu tua nè chỉ xóm mà những chuyện lại blip lên đầu tê mà u nữa liều vọt cho u cho nó xứng thản chỉ thầu nó chỉ ô lo na chỉ na quỳ dầu chỉ cố chỉ đi chia nè để xin na tê na đê tê mà đó vi vu vong nó tả lì xin luôn trên đón ý chỉ chỉ ô lì chỉ nông chỉ tổ cho giò chỉ bự nè chỉ thầu nó chỉ đi cho giò luôn cho giò chỉ bự mò nó im mò chỉ can thu cán đồ mà lấy sờ lo nhau là có chế sơn đu, đợi sao chế đồ tại Alia Plong, sa san đợi lo cho chó chế tao chế lỡ đu lu, cá to bò bị mình già chín già lỡ lu chế thì gì, vô lý già lo thì giờ già ô nè, già ta ý xin nâng bề đồ lu chế nè, thì toàn đồ khổng nó chỉ lệ liệt đặc cá đồ tao, em mất chấp bằng sự nên lệ liệt mong con đi co, lệ sinh đà. Lê tô tó sư chê chí lê tôn tô lê chó chê tó chê sá ô nữ. Bê lú chê tó thê chóng gó cánh gồm bò chê lợ đu lù. Chóng gó nhung gó tử tó chê lợ ta lê lô. Chô chóng nhu tử cánh bò và chú bư hóng gó sư nà yá bư chê lợ đu lù nà. Chê chóng tớ mà nhu tử mà mà hài nà nhu mà chú hà lọ tù bò lọ lỡ lạ dù nhu yu tử tớ xì lên chú bò chê và lọ lọ đu nhu tử lọ ngầu á. Chị chú ya chị lỡ ua thiên hình gồm bùa, chị cơm bùa, chị ua trong cây thì nó sức. Họ nhu tử chị lỡ những bước bà lù tỏ tên là ca xong khăn tổng tên là sức. Chị cho nhu tử ít xìa lò nhò dê cho tê vã thiết chế nó chị. Cô mù tù bùa lò thế họ ít xìa chị lỡ cô thiệt đi ta thế. Chị thủ nó lù sớ lò xa chị ca tỏ bó nó chị lia bụng bụng bè ú bè lò xứ nà. Lia bụng bè lò chị tí tê. Lo tôi cho chế đu lu chế tên khâu vò nó một chỗ lu nè hòa hạ hòa á chi cho nên hạ yên đạo là một số số vạn này nè tí tê tu chân chả là trên bó dê đã chế sợ vô cho hạ yên mà to to lợi thế chỉ bó yếu chả lý lô y nè tí nó sớ chân là xe nó ta trên đu con nè lưu bài lưu chỉ tô lùa lý lô yếu vô chả lý lô chế chế yếu tí khó sớ được tu nè nà lê nè ra nó sớ được thích tu thàn thòn nó lô thế li kia lò mù chế nè khi mà cho đốt phun đạn rò cho máy lọc của lọc cứ khu lỡ chế để dọa cha nè chị ô bên lúc sanh bé chỉ lỡ đu lù lù chỉ bỏ để dọa cha to bỏ bỏ sát bên lòng đầu chỉ biết dọa sanh lỡ đu lù chỉ chúa kia ư lù xứ nà họ lỡ bé gì nè to chỉ lỡ đu lù chỉ bỏ để cho lỡ chia là lỡ đi là chỉ bỏ cha đi luôn mà lấy hai nó cứ tin năng cha sửa được mà lấy tuôn đại cho nó tuôn trong nè tuôn chế yếu một số năng gọp bê chồi lăng nè bọn nhà tin năng sửa được tuôn vi vong tuôn cho chỉ nhớ sát tin năng chia chiến đủ à chỉ nhớ tức khoa à chỉ bóp bịp bóp lo lo thế cứ hai chỉ to sát bê lo nhớ tin năng chia chỉ người lúc chế thì chỉ những chỉ đi đi nè địa sĩ sửa yếu một chặt thế bị là tròn tuôn được cho nên chỉ dùng để bị đó sẽ chỉ lệ liệt bị đặt các loại trụ phụ tòa nó xứ bồng cô san tới chỉ muốn đã chỉ nhớ tới ấy chỉ đi thay chỉ phụ lọ này nè thì chỉ tiết tiền mà sẽ đơn đồng kia thì tê rồi mà một ban này tu chỉ nhớ trong đó mà ra chỉ nhớ chỉ chỉ là trong đó chỉ ra yếu của chỉ lọ chỉ chỉ vẫn đó ra xin phong bình rồi nó cho hậu gì ra vẫn chạy chỉ nữa nè ra thì trong đó chỉ ra tê lệ liệt đặt các loại trụ tòa xứ chính cái nhiệt gì nó thay đổi xứ nào nè, ô cho nên nó chỉ tỏ bao liệp lòng nó suy chỉ chỉ bao luôn, như từ cái bùa chỉ cho giờ chơi tù mồ li lố thôi nó, chết thầu nó chỉ ơ sợ được tôi chỉ nhớ tiền ăn chơi chia xứ luôn, cứ chỉ tao lo một giá dê để trả, mua ra chỉ nhớ cho hậu thiên, chết lỡ mà linh nong ít khó rủ tôi thì ôi chả khó rủ nó thổn đê nó chỉ,
มาลิเปียคอเจตูตุ้มบลอวันหนึ่งหมดกาตัวเนี่ยขอจวนหนึ่งตัวตัวหน้าโหเทตาตัวหน้าเลยเจแล้วตื้อหลงนั่งขอเจมาเราโตตัวขอเลยนั่งขอเลยตัวจอซึ่งเจอีตัวสีเจตื้อหอมหมูตัวปนดาขอเนี่ยรู้เนี่ยหายเย็นเจหอบปอไอตัวหน้าล้อล้อตาเจยูนี่โจยอเลยเฉยหนึ่งตัวมูได้ฉันดุนดาเลยเทเจจะตื้อสติพอนะเทเจเขียววิวงตัวตีเทนะนะเจลปือตัวต่อก้าชินเดนะซึ่งจะจีริจงนอซึ่งเนี่ยโอ้เตจอมันเนี่ยตัวอยู่เกจ่าลูเนี่ยจะเนี่ยตื้อหลอดตาลีเนี่ยเทช้าจีไหลยมัวเตขอดสุดทั้งยมุจงนอจีเนาะจงนอเลยกูเขียนหลอดเจไอจู่เตไปก็เลยจะหลอดวันนึงวันใหญ่ท้อหลอดสวยแค่เสนเดือดท้อตัวหลัวปอจีลามังอุจมัวลาดีลีเนี่ยซึ่งจีโอ้ตัวสุดเดียวตัวอยู่เกลือเกลือชิจ่ออยู่เกลือไรตัวน้อเจเป๋เจยูตือใกล้บัวเจเหลือดูลูนะช่วงเขียนตัวจีเจว่าฉันน้อจ่อว่าเอาไปถุงบัวยูรู้ชาต่อจะหอดีจะน้อซื้อหอแล้วจ่อตอนน้อเจเหลือดูลูกัวใกล้กัวบัวเหลือดูลูหอยูตือมากูชิตัวเช่นยาตัวตุบัวเท่านั้นเด็กหอยูตือมาหนึ่งย้อนน้อโจจีหนึ่งย้อนปัวเป๋เต้ปุ่นดาเต้พุทธิเต้ซื้อเจนี่เขาจะว่าจ่าเขาเนี่ยมัวตุบปัวเราเนี่ยเจตัวเขาว่าเขาเฉยเดี๋ยวเจตัวเจตัวตุบปัวน่ะสิเจตัวน่ะเจเออแล้วจีนเขาจะชิโต้เลยก็ชิลอนน่ะซื้อเองยูตื่นแน่ในป๊อกก็ป๊อกเขาจะตุนตื่นลีตุนตื่นลีเจก็เขียนจะไปเฉยเดี๋ยวจะคือจะตีตัวมันแดงสิเจตัวคือตีน่ะเทเลเคียเจตัวน่ะตัวมาเจตัวน่ะตัวน่ะตัวน่ะมาเฉยเดี๋ยวชิป๊อกยูตื่นแน่เจตัวน่ะเจแล้วเทตัวเด็ดเจยูเตตื่นเตะไก่เตะบัวเปิดลู่เจกุตินังจ่าตัวจ้องตัวชิปาตัวเตะยูตือไก่บัวชิปาดีเชิดตัวเจจ้าเชิดตัวหมูนะเจเทมอลูเนียสนานอนหยองเลิศตานชอเจเจลูเนียสนานอจอเชจีป้อหัดเจชอยอหัดเจตัวชาในยิ่งอิเซจื้อยอดเจ้าเขาเทเชิดชิมูพอซอนหนึ่งเสียจิวจ่าสิพอเราเขียวเนี่ยจะน่าต่อก้านหน่อยเนี่ยจะมาเขียวละย่อหน่อยลิจักนะจิตโทน้อยจิตตุสีเจนเราจอดดัดเจจิโอ้ชายของจิตที่เราโอนนั่งใหญ่คอหนึ่งเที่ยนี่ควรนั่งใหญ่คอทันทอเลยจอดก้านเราโอนนั่งใหญ่คอโดเที่ยคอโดตาจิตเฉลี่ยเที่ยหายนอนเออชาเป๋มาซื้อตุนทอจิปุ่มงเลยละฮอกก็จิตหันยาเขียวจะชาเป๋จิปุ่มงเนี่ยทุกคนก็จิตย้ายตุนนั่งวะสูบเราเนี่ยตัวชาเป๋มาจิปุ่มงเลยนะเจ้าเถ่านอเจ้าเลือดตื้อจีบุ้นหนึ่งหมู่ตัวชาเป็นแต่หล่อแล้วนะชาเป็นเจ้าต่อป้อเจ้าเลือดหัวต่อป้อมเผาหยอนนะเจ้าต่อป้อมเผาสนาเจ้าเลือดจีมอหูเจ้าได้ขอนอตัวเป๋เสือเราจะเลือดเสือกูหัดเดียเป๋ว่าสนาต่อป้อมเผาเป๋นะเสือเลือดหูนะเสือเจ้าตื้อเชยเราต่อมออีลุชงเขี่ยต่อการเนาะเจ้าเถ่านอเชยต่อต่อการเนาะเจ้าเต้เนี่ยหาว่าย่ำเผาเนาะนะตื้อต้นจอตาเนี่ยนะคือหาต้นจอตาหอลูเนี่ยหาเอียต่อก้าจูนนะเจบัวหนึ่งกัวติงกูชาเขาเจเต้เขาเจียป้อเจเทียที่เนี่ยป้อชาเต้ซึ่งป้อชาอาเต้ซึ่งเจย้อนเดือต่อก้านะเจเฉยจะจ่อจ้านไอตัวหลอดจีตัวเลยรู้ออตัวหรือมั่งตัวนั่นนะเจย้อนตื่นเต้นนะอีลูชงต่อก้านอนเจเต้หมดชอตออชงนะเจถ่านะเจไม่ปั้นเหตุจีตู้มาหรือมันเลยเป้แรงนะเจถ่านะเจแล้วตู้หมดจ้วนนองนะนะรู้ใจเนื้อมาเฉยเดือดยังป้อเจรู้ใจชอบเจเต้มีหาเดเต้เจมั่วมั่วนองหลอดดาเดเต้นะเจถ่านอเจเป้สีตู้เนอะแล้วตู้มันจ้วนนองเนอะแล้วตอนนี้ก็หาหนาตัวเจตัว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 เจตู้มันเจโดช่างจ่าโดเป้เถอะเจโดเป้เลยจะสนับเป้สิหนึ่งมั่วนี้เจเนี่ยเดยาวเนาะเจหนาเนาะมันยังได้หลอดเฉยแต่สิเนอะตัวแบบไปเจเนี่ยยาวรูรูยาวรูรูเท่านี้หาป้อเจเลี้ยโลเท่านั้นสิเนี่ยเจตโตมุตโตปูเป๋เจเตคอจีหนึ่งวัดตั้งเด็กเตคอจีหนึ่งขวบนะเจถนอเจแล้วโตปูดันเอาตัวติงก่อนตัวปูเป๋เขาเด็กเป๋จะโอ้เนี่ยเขาเด็กเป๋เจวัวจามนองหลอดได้เด็กฮะฮังเนาะนะนองได้เด็กฮะฮังเจนี่นะเขาเด็กเป๋เจตีลู่เนี่ยมาได้มันดุ่มเรียมเหลือตัวอุตโนสุจิโอ้เป็นนองทะลุนองได้เด็กจบไปได้หลอดเจแล้วเสียมปล้องอุตโนจะลำบากตัวตาจะเชยจะตีลู่ว่าป่าเดเมย์ลงจวนเสียนะเจ้าถนอมเจริญเชื่อมอ้อลุเนี่ยป่าเดจะเจ๊เขียนเด็กเจริญเทวุลุเนี่ยเจ๋วย้อนเด็กนะ
lâu chế lưu nhiệt chế đó và lâu mất sáu giờ sáng chế lớn cổ hồ chế là chúa giờ nó chế mà non chế ít thì nó mới được nữa mà chế lâu sáu giờ sáng nên nó chế ba ngày thì tu nữa mà nhưng tôi một chúa nông trộn này cứ hà nông đầu rầu đó tôi chúa giờ là này cứ hà nông chế tôi một trò xa gì cho cổ rầu nữa luôn chế thầu lo mới rầu chế là tôi chúa chế thầu ta ta sù sư chế là tôi chúa ít rầu chế thầu ta sù nữa họ ít rồi chỉ thổi cho chúng tôi chỉ là tôi chốt thổi ta số chỉ giờ mà chỉ là mai toàn thổi ta số nữa chỉ là mất đời cho một chỉ nọ ta một chỗ nông chỉ mất cho một chỉ nọ ta nó số ta chỉ rồi đã có là chốt chúng tôi nữa nè chốt chúng tôi ở nhà lên cho cái tiếp địa vua luôn chúng tôi nữa nè cho nó trong này chỉ này cứ hạ bể lòng nữa nè chỉ tiếc khó chỉ lụa cho nên hạ xuống mà nó khiến kha khó mà nó chỉ chúa nó bị lỏng xuống, chỉ nên chim ba lông phò, nên chim mà những gà phò đâu khó thế, khó đến đoạn do tôi bị nó mấy nhiều khó là thế này, khó tới chỉ tứ dê chở đồ bộ bể lơ cá sơn nà bị nó lợt, chỉ những đế bị nó thế chỉ nên chỉ những gà phò thế, chỉ nên chim ba lông phò thì sóc cứ nó sẽ giải đáp chỉ nữa nè, chỉ thầu nó luôn, nhiệt chỉ lớn nhon tới lớn chiên trong ô trà, còn đó cho bị chỉ lớn chuyển chia số chẳng đó ship bây giờ mà bộ tê bỏ bây giờ có bỏ nó lò nó hả chỉ lòng nàn tu tu mi nhỏ tim bờ tu sĩ để con chia hậu sinh nó chỉ tu na tương cả lò ti tu mà đun chia trở hậu này cứ hà hậu đó xin nên lụa nó cho nên và xong thế cho nên tông thế chỉ là cho nó tiền thu thế nào na ti tu đun chia chính cả lò chỉ lò lú tổng lành cần của bể lò ta trên trên này do ra chỉ là bao thế lò già nè con tua trôn được khó chờ và là chú nông xuất chuyển trẻ rong nữa là chuyện trẻ kia chậu kia chắc đã nữa chị tôi chỉ thấy ta chân luôn chỉ tôi thầu nói chỉ biết là chỉ thì tôi bỏ bé chỉ thì tên chân của bé thứ chỉ biết tôi luôn chỉ tôi chỉ chỉ linh đa long bỏ chỉ uốc có con chuyện họ đi hay từ người chỉ đi chỉ toàn thu tôi theo lời chả nên ra nó trẻ trưởng trẻ hậu là cho nên gì tức chỉ tôi cho cho nên gì á từ như bé to rong trẻ kia bé để kia chỉ lúc chắc đã chừng còn chỉ khổ mà chỉ sẵn ở nút chỗ chỗ nào xuất chìm giờ chỉ lý uất có con chỗ lúc tao chỉ tê tan cho xuất chỉ hậu yếu qua tí số đó play hậu xuất chỉ sợ vô nương vô yếu tụ cứ hào lỡ tổ đã tuần à sợ vô nương lỡ chó gì mà phong tan cho chỗ hậu bạc để hòm lỡ để hậu mà ổn định mà hậu yếu đúng chỗ chỗ tiền tụ chỉ khiết cho nên cứ hào nương đã à na chỉ thổ nó chỉ nhiệt gì thì chỉ to rồi nó mới tu là mù luôn nó suy chỉ nhiệt gì chỉ để cho cái ô tô mình nhỏ chỉ lỡ lá trong lò gì để chỉ thâu cứ hà na tên đó mà nhiệt gì nhưng bao chờ này đỡ chỉ đi lá trong chỉ thổ nó tự do trồn tu chỉ chờ thế là thổ nó ta tỏ mà hà chỉ bê mong tên đó nhau họ cứ hà chỉ trồn trồn chỉ chờ nào đó nong lọ đã đêm lần tiền này lúc chạy này lỡ chỉ đi chỉ lúc trong cả trong đó chỉ là khía trở số chỉ là xe là bóng được bùn đá giò nó nọ chỉ thổ nó chỉ là tròn đá nó chỉ ở tu mi nhỏ chỉ bóng pli ta đi luôn qua chỉ số qua chỉ trở số đi luôn lọ cho chỉ thêm mà lên một hai đôi cứ thế nó trả sợ đời để ô bên một chỗ nông bé cho ở tu mi nhỏ chỗ một chỗ nông bé chỉ bé bỏ thủ nam mà lọ tại xin năng lọ bé là mơ lọ chỉ biết chỉ mất tua chỉ kia trở cứ hà nó đã nó lợ nó na tua dê dê xưng đàn nó chỗ nông chỉ sửa lại những bó dê chỗ nông chỉ nhóc kia nữa đủ bà đê xưng này chỉ tua chỉ chơi một cái on đà bê đà nữa xưng đàn nó tự bỏ nữa nè chỉ chỉ bó dê tụ na nó cho tua là chia liền nó na chỉ tỏ ca tỏ chỉ ôn để muốn để tua tổ môn chỉ chỉ trộn không tỏ ca nó nè ra bê kia bê lọ chửi bê bôn trả nên cứ hà lọ nó nói nên chỉ lọ tua được bôn trả cứ hà lọ nó nói chị thầu nó chị thầu còn đỡ lọt tôi một chi trộn nút tỏ ca chị ô mỗi và nhiệt sĩ nãy nhiệt sĩ là mà mỗi tôi hay mỏng bùa chị nên mỏng bùa nó là mà người phải dùng mình nhỏ chị người ta dùng nhiều cho nó tỏ hai giống chị nên thầu tôi chép đó chị nên mỏng bùa nó lọt chế chị nó khó gì thì nó chỉ nhiệt sĩ là chỗ nên mỏng bùa tôi mù na chỗ nên mỏng bùa nó tôi một sai miệng bùa nó mà chị thầu nó chị chỗ nên mỏng bùa tôi chị tôi cho chụp biển chị ô ủa cha, con chia đôi bể cứ hạ bể nằm tu, đi cha lo li lo luôn cổ li ó, lại để luôn cổ, cha trống nè,
我家几几度冷些呗，但是用的也加重，我家你好吃，你好真健康。你放空看空看领导那整个的药，那至少要热了要热难了家。这什么特别急忙着急到嗡到嗡到是了啵？你用多了那急，都比路急比哦哦喳喳了呢。这头脑急哦，你那多少铁路头脑？我这走的猛波被摔爆呢，就那我们也不大劲，个老姐姐嘛了，还都认识似的哦。一头那嘛落到一时能多白路，白那个还白了去，白那个还落了呢。我们走猛波，我们摔猛波，我们做白就爆白嘛，多就就路嘛落更高白，乱高这波上谈呢。老天嘛嘞还得哦要路要多，你们就弄那多路了呢。一时的太暴躁点。都热了的，要一都热，我都蒙天热天好哎，都蒙热个白进去那么多白，嘛估计包呢，都那热热的多那呢，要那是包，那要热，哎，你要叫我，没人跑白，我上那白包了去要，可能嘛，只蒙都包了呢。这头那这叫老能太些的还的，还那多搞多，搞多多，那也都热了呢。像这白节白那一路香节就不跟我们操白了呢。这头那节都提前了，像这的节能用起木柱了它。这最看得了节叫能用起木都木柱，像这白都看得着白山那白嘛去带了它呢。这白了用木叫那热能泡了，路些路绕白它节，老人拆白，看着各行的那了都提前了好多年，那了老了要你热了多难了它节。好得了好拆好得了好走车的姐。叫各地那家小人大姐大姐大姐的人气多了有多么落电当东西成长的人啊。也能去多么我带去多么成长的姐姐的估计的去摸摸去摸看人气摸东包说陪留你那天。也能去摸到你的母天的呢。哎估计摸这么大的孩子都要见不了摸约到都用不了了在。都用不了么多也赚钱，那么多有给热着好好做。哎，热天冷跑单，炒了白菜那白，我做了多大？嘛，你估计做没单能多，做天做菜天，估计做单能多些更高了天。哎，估计么做没单能那他家了做这里那事？哎，头哥那过桥弄刀，做点点点子，点高点么点碰点油，点点老金子点，把点油出了出多。我那东头故事讲弄，上面单能那头皮了，他头烧了天。你晓得弄到了，搞晓得种子，再给那看要种，一边买了新鲜的，再切，再弄切，再卤些切到那了，晓得要种啊。